హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చి మన వీడియో చూస్తున్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి వీడియోకాన్లో అంటే స్టార్టింగ్ డబుల్ డోర్ సైజు. ఇదే మామూలుగా చిన్న సైజు వస్తుంది అనమాట. ఒక 230 ఆ రేంజ్ వస్తుంది. 230 లీటర్ ఇది. దీని ప్రాబ్లం ఏమంటే కంప్రెసర్ అయితే రన్ అవుతుంది, మనకు కూలింగ్ అయితే రాలేదు. అంటే కట్ చేసి ఒకవేళ కంప్రెసర్ ఏమైనా ఫిల్టర్ బ్లాక్ అయిందా లేదు, కంప్రెసర్ ఏమైనా పోయిందా అనేసి చెక్ చేస్తున్నాము. గ్యాస్ అయితే లేదు, కంప్రెసర్ ప్రెజర్ అయితే బాగుందన్నమాట. సరే అనేసి మిగతా ఇంకేం ప్రాబ్లం అంటే ఫ్యాన్ ఒకటి మనం తిరగల, మామూలుగా రన్ అవ్వాలా, పోయినట్టున్నది. సో ఇప్పుడు మనం వచ్చి దీనికి వచ్చి లీకేజ్ వచ్చి చెక్ చేయాలా. బయట వెల్డింగ్లో అయితే ఎక్కడ లీకేజ్ లేదు. సో మనం ఒకవేళ ఇన్నర్ కండెన్సర్ అని డైరెక్ట్గా మనం చెప్పలేము. లోపల వచ్చి ఆ కూలింగ్ కాయిల్ కూడా చూసుకోవాలన్నమాట. ఒకవేళ లీకేజ్ ఉందా లేదా, ఆయిల్ కొట్టుండదా లేదా, ఏదైనా పైపులు పగిలి ఉండదా అనేసి ఒకసారి చూడాలా. చూసుకునేసి ఒకవేళ కూలింగ్ కాయిల్ ప్రాబ్లం అనుకుంటే కూలింగ్ కాయిల్ మార్చాల్సి వస్తుంది. దాంతోపాటు ఖచ్చితంగా కండెన్సర్ కూడా మార్చుకుంటేనే బెస్ట్ అని లెక్క. మనకు లోపల అయితే కూలింగ్ కాయిల్ అయితే ఎక్కడ లీకేజ్ అయితే లేదు, కానీ ఇక్కడ ఏదో హీట్ ఎక్కువ ఎవరో చూపించి ఏదో అయినట్టున్నది, కానీ లీకేజ్ అయితే లేదు పైపులో. ఆడ ఎట్ట హీట్ చేసినారు ఏ విషయం తెలియలేదు, కానీ ఎవరు కాయిల్ అయితే మార్చిండారు అనుకుంటా, కానీ అయితే లీకేజ్ అయితే లేదు. ఆడ ఎవరో వెల్డింగ్లు చేస్తున్నారు, లీకేజ్ అయితే లేదు, కూలింగ్ కాయిల్ అయితే బాగుంది. సో ఇంకా మనకు ఉండే ఒకే ఒక ఆప్షన్ అంటే ఇన్నర్ కండెన్సర్ వచ్చి లీకేజ్ ఉంటుంది. లేదు మనం కూడా అట్టే ఊరికట్ట గ్యాస్ ఎక్కించినామంటే ఒక 10 రోజులకు వస్తుందో లేదు, వారానికి వస్తుందో, నెలకు వస్తుందో తెలీదు. మళ్ళీ మన కంప్లైంట్ అటెండ్ చేయాల్సి వస్తుంది. సో అలాంటి రిస్క్ మనం ఎత్తుకోకూడదు అనమాట. ఏది డౌట్ ఉంటే మార్చేయాలి. సో ఇన్నర్ కండెన్సర్ మనం లీక్ కన్ఫర్మ్ అయింది. మనం వచ్చి ఇప్పుడు అవుటర్ కండెన్సర్ అయిపోతున్నాము. సో ఇప్పుడు మనం వచ్చి దీనికి ఉన్న ఫిల్టర్ వరకు కట్ చేసి క్యాబ్లర్ వరకు ఖచ్చితంగా పాత క్యాబ్లరే మనం వేయబోతున్నాము. మనం ఏమంటే మనకైతే ఫిల్టర్ అయితే బ్లాక్ అవ్వలేదు, బ్లాక్ అలాంటి కంప్లైంట్ లేదనమాట, జస్ట్ గ్యాస్ లేదు. సో మనం కండెన్సర్ వేస్తున్నాము, క్యాబ్లర్ పాతదే వాడుతున్నాము. లోపల వచ్చి ఆ ఫ్యాన్ వచ్చి కంపల్సరీ అది కూడా మార్చాలి కాబట్టి ఫ్యాన్ మార్చుతున్నాము. సో ఇప్పుడు వచ్చి మనం ఈ వెల్డింగ్లు అన్నీ చేసిన తర్వాత దాని తర్వాత మనం గ్యాస్ ఛార్జింగ్ మనం స్టార్ట్ చేసేటప్పుడు అప్పుడు వచ్చి ఫ్యాన్ మనం మార్చేపోతున్నాము. కండెన్సర్ వచ్చి ఫ్రెష్ అవుట్ దేనికి కొడుతున్నాం అంటే ఒకవేళ కంప్రెసర్ పంపింగ్ వచ్చి ఎగ్జాక్ట్గా మనకు క్లారిటీ అవ్వాలంటే కండెన్సర్ పైప్ ఇచ్చిన తర్వాత మనం పంపింగ్ కొడితేనే మనకు క్లారిటీ అవుతుంది. కంప్రెసర్ దగ్గర మనం కొడితే మనకు తెలుస్తుంది, అయినా కానీ ఈ ఎయిర్ మనకు లోపల ఎక్కువ నిలబడి మనకు ఫోర్స్గా వచ్చేది అక్కడ తెలుస్తుంది అనమాట. ఇప్పుడు వచ్చి మనం కొత్త ఫిల్టర్ అనేది వేస్తున్నాము. క్యాబ్లర్ అయితే పాత క్యాబ్లరే మనం అంటే వాడుతున్నాము. ఏమంటే మనకు ఫిల్టర్ బ్లాక్ లేదు, చోక్ అయింది కొంచెంసేపు, అప్పుడప్పుడు లైట్గా లోపల కాయిల్ కూలింగ్ రావడం, మళ్ళీ కొంచెంసేపు తర్వాత మొత్తం బ్లాక్ అయిపోవడం, మళ్ళీ కొంచెంసేపు తర్వాత అదే రిలీజ్ అవ్వడం, అలాంటి కంప్లైంట్ ఉంటే ఖచ్చితంగా క్యాబ్లర్ కూడా మార్చేయాలి. ఆలోచించబడలేదు, దాన్ని క్లీన్ చేస్తాము. అదన్నీ చేసినా కూడా ఒక 70% 60% ఛాన్సెస్, కానీ అలాంటి కంప్లైంట్ వచ్చిందంటే ఖచ్చితంగా క్యాబ్లర్ అనేది మార్చుకుంటేనే 100% సొల్యూషన్గా ఉంటుంది. ఉన్నా కానీ మళ్ళీ ఇస్తాను నేను.
క్యాబ్లర్ మనం పాతదే వాడుతున్నాం కాబట్టి ఖచ్చితంగా సెక్షన్ పైప్ కట్ చేసుకొని కూలింగ్ కాయిల్ ఒకవేళ ఆయిల్ ఉన్నా లేదు క్యాబ్లర్లో ఆయిల్ ఏదైనా ఉన్నా అంటే గ్యాస్ లేకుండా రన్నింగ్ అయింది కాబట్టి అది కొంచెం అంటే పాత కండెన్సర్లో సిలుము కూడా పట్టుండొచ్చు. ఆ విధంగా మనకు ఎటైనా ఉండుండొచ్చు అనమాట. జస్ట్ డస్ట్ ఉండొచ్చు, ఏదైనా ఉంటుంది. అందువల్ల అదన్నీ మనం ఫ్రెష్ అవుట్ చేయడం వల్ల ఒకవేళ ఆయిల్ ఏదైనా జిడ్డుగా పట్టున్నా లేదు ఎక్కువ ఆయిల్ ఉన్నా అదన్నీ కూడా క్లియర్ అవుతుంది. ఆ పైపులో వచ్చి బాగా ఫ్రీ అయిపోతుంది. దాని తర్వాత మనం గ్యాస్ ఛార్జింగ్ చేసిన అంటే చోక్ అవ్వడం, 2 రోజులు బాగా కూలింగ్ వస్తుంది, ఒక రోజు అంతా కంప్రెసర్ వరకు తనీగా హమ్మింగ్లో రన్ అవుతూ ఉంటుంది, మనకు కూలింగ్ అయితే రాదు. అలాంటి కంప్లైంట్ అన్నీ జరుగుతూ ఉంటుంది అనమాట. సడన్గా పట్టని సౌండ్ వచ్చి కూలింగ్ కాయిల్ రిలీజ్ అవుతుంది, ఒక గంట 2 గంటల సేపు బాగా ఐస్ కడుతుంది, మళ్ళీ చూసి అట్టే ఏకదమ్ సైలెంట్ అయిపోయి ఊరికే కంప్రెసర్ వరకు తనీగా రన్ అవ్వడం, కండెన్సర్ హీట్ రాకుండా ఉండడం, అలాంటి చోక్ అవ్వడం అలాంటివన్నీ జరుగుతుంది అనమాట. అలాంటి కంప్లైంట్కి 99% క్యాబ్లర్ అనేది ఖచ్చితంగా మార్చాలా. దాని తర్వాత కూలింగ్ కాయిల్లో ఎక్కువ ఆయిల్ ఉండి అలాంటివి కూడా జరుగుతూ ఉంటుంది అనమాట. ఎలా కొట్టాలి, ఎలా తిట్టాలి, నాకు బరువు పోతుంది. మళ్ళీ ఇంటికాడ చూసారు నీకేమైనా నా బరువు పోతుంది అంటున్నా. బరువా కేజీలో ఉన్నదా? కారు పెట్టుకుంటున్నాడా, డ్రైవర్ సీట్ పక్క కెమెరా పెట్టేస్తున్నాడు, మళ్ళా వేరే ఫోన్ మాట్లాడుతున్నాడు. ఆ మధ్య వెల్డింగ్లు అన్నీ అయిపోయింది. ఇప్పుడు మనం ఒక 10 నిమిషాలు దీనికి వ్యాక్యూమ్ పెట్టేసి 134 గ్యాస్ ఛార్జింగ్ చేయబోతున్నాము. కూలింగ్ అయితే పైన ఒక పైపు స్టార్ట్ అయింది, ఫ్యాన్ అయితే రన్ అవ్వాలి. ఆల్రెడీ చెప్పింది పోయింది, ఫ్యాను పోయి ఉన్నది. సో ఇప్పుడు ఫ్యాన్ కూడా మనం రిమూవ్ చేసి మార్చేయాలా. పూర్తిగా మనం కూలింగ్ వచ్చి మనకు రిజల్ట్ తెలియాలంటే మనం ఫ్యాన్ రన్నింగ్ లేకుండా మనం గ్యాస్ ఎక్కిస్తే త్వరగా అయితే కాయిల్ మొత్తం ఐస్ అనేది వచ్చేస్తుంది. ఫ్యాన్ రన్నింగ్లో ఉన్నప్పుడు మనకు ఐస్ వచ్చిందంటేనే ఆ రిజల్టే మనకు పర్ఫెక్ట్గా కూలింగ్ అనేది వస్తూ ఉంటుంది అనమాట. అందువల్ల మన ఫ్రిడ్జ్ ఆపేసి సగంలో ఆపున్నాం. ఇప్పుడు ఫ్రిడ్జ్ ఆపేసి ఖచ్చితంగా ఈ ఫ్యాన్ అనేది మార్చేయాలి కంపల్సరీ. మనం ఇప్పుడు మన కాడ ఉండే ఫ్యాన్ వచ్చి వీడియోకాన్ ఫ్యాను. ఇది దీంట్లో ఉండిందంటే ఇది వచ్చి గోద్రేజ్ ఫ్యాన్ వాళ్ళు ఆల్రెడీ వేసి ఉండేది, వీడియోకాన్ ఫ్యాన్ అని కాదు. ఇప్పుడు మనం వేసేది వచ్చి సామ్సంగ్ ఫ్యాను, ఆ ఫ్రిడ్జ్లో వచ్చేటివి. ఫ్యాన్ అనేది మార్చేటప్పుడు ఆ రెక్కలు అన్నీ చూసుకోవాలా, గాలి వెనక పక్క వస్తుంది. మనం దానివల్ల ఆల్రెడీ ఆ సామ్సంగ్ ఫ్రిడ్జ్ ఆ ఫ్యాన్లో ఉన్న రెక్కనే మనం దీనికి బిగిస్తున్నాము. క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్ ఆ ఫ్యాన్ రొటేటింగ్ ఏ సైడ్ ఉంది దాని తగినట్టు వచ్చి రెక్కలు కూడా కొన్నిటికి అటు వేరీ అవుతూ ఉంటుంది. అవన్నీ మనం చూసుకోవాలా. ఫ్రంట్ వస్తుందా, వెనక లాగుతుందా యారో, అదన్నీ చూసుకోవాలా. ఫ్యానల్ వచ్చి తగులుతుందా లేదా మనం చూసుకున్నాము, ఏం తగలలేదు, బాగుంది. ఇప్పుడు మనం ఇది కనెక్షన్ ఇచ్చేసి మళ్ళీ ఫ్రిడ్జ్ ఆన్లో పెట్టేసి గ్యాస్ ఛార్జింగ్ అయితే చేసి ఒక హాఫ్ అన్ అవర్ అట్ట మనం రన్నింగ్లో వదిలితే మనకైతే ఫుల్ కాయిల్ అనేది వచ్చేయాలి ఐస్. మనం చెప్పిన లెక్క ఇది. ఈ విధంగా ఫ్యాన్ రన్నింగ్లో ఉన్నప్పుడు ఫుల్ ఐస్ వస్తేనే మనకు పర్ఫెక్ట్గా 100% కూలింగ్ అనేది వస్తుంది. కట్ ఆఫ్ అన్నీ జరుగుతూ ఉంటుంది అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చి ఈ వీడియో మీరు చూస్తూ ఉన్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి, మన వీడియోని లైక్ చేయండి, మన తెలిసిన ఫ్రెండ్స్కి లేదా మన ఫ్రెండ్స్ గ్రూప్కి షేర్ చేయండి ఫ్రెండ్స్.